الحمد لله والصلاة والسلام على رسول الله وبعد. السلام عليكم ورحمة الله وبركاته. އަދި ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ކުރާ ޢަމަލްތައް ތިން ބަޔަކަށް ބަހާލެވިދާނެ. އާދެ، އެއްބައި ޢަމަލްތަކަކީ އަޅުގަނޑުމެންގެ ގުނަވަންތަކުން އަޅުގަނޑުމެން ކުރާ ޢަމަލްތަކެއް. އަނެއް ބާވަތްތަކުގެ ޢަމަލްތަކަކީ އަޅުގަނޑުމެންގެ ދުލުން އަޅުގަނޑުމެން ކުރާ ޢަމަލްތަކެއް. އަދި އަނެއް ބާވަތުގެ ޢަމަލްތަކަކީ އަޅުގަނޑުމެންގެ ހިތުން އަޅުގަނޑުމެން ކުރާ ޢަމަލްތަކެއް. މި ތިން ބާވަތުގެ ޢަމަލަށް ބަލާފިކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑުވެގެންވާ، އެންމެ މަތިވެރިވެގެން ވަނީ އަޅުގަނޑުމެންގެ ހިތުން އަޅުގަނޑުމެން ކުރާ ޢަމަލްތައް. އަދި ހިތުގެ ޢަމަލްތަކަކީ އޭގެ މައްޗަށް ބޭރުފުށުގެ ޢަމަލްތައް ވެސް ބިނާވެގެން އަންނާނެ ކަމެއް. އެ ހިތް ރަނގަޅުވެއްޖެ ކަމުގަ ވާނަމަ، އޭނާގެ ބޭރުފުށުގެ ޢަމަލްތައް ރަނގަޅުވެގެން ވާނެ. އެ ހިތް ގޯސްވެއްޖެ ކަމުގަ ވާނަމަ، އޭނާގެ ބޭރުފުށުގެ ޢަމަލްތައް ވެސް ގޯސްވެގެން އަންނާނެ. އެހެންކަމުން އެކަން ބަޔާން ކުރައްވާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ އަންގަވަނީ، ألا وإن في الجسد مضغة. ދަންނާށޭ، އިންސާނާގެ ހިތުގެ ތެރޭ، އިންސާނާގެ ހަށިގަނޑުގަ ވެޔޭ ހަފާލެވޭ ޒާތުގެ މަސްކޮޅެއް. إذا صلحت صلح الجسد كله. އެ މަސްކޮޅު ރަނގަޅުވެއްޖެ ކަމުގަ ވާނަމަ، އޭނާގެ ބޭރުފުށުގެ ޢަމަލްތައް ރަނގަޅުވެގެންދޭ. وإذا فسدت فسد الجسد كله. އަދި އެ މަސްކޮޅު ގޯސްވެއްޖެ ކަމުގަ ވާނަމަ، އޭނާގެ ބޭރުފުށުގެ ހުރިހާ ޢަމަލްތަކެއް ފާސިދުވެގެންދޭ. އާދެ، އެއީ ކޮން ގުނަވަނެއްތޯ؟ ޙަދީޘް ކުރައްވާ އަންގަވަނީ، ألا وهي القلب. ދަންނާށޭ، އެއީ އިންސާނާގެ ހިތޭ. އާދެ، އެހެންކަމުން މިއިން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ، އިންސާނާގެ ހިތް ރަނގަޅުވެއްޖެ ކަމުގަ ވާނަމަ، އޭނާގެ ބޭރުފުށުގެ ޢަމަލްތައް ރަނގަޅުވާނެކަން، އެ ހިތް ފަސާދަވެއްޖެއްޔާ، ބޭރުފުށުގެ ޢަމަލްތައް ވެސް ފަސާދަވެގެން ދާނެކަން. އެހެންކަމުން ޤިޔާމަތް ދުވަހުގަ ސަލާމަތްތެރިކަން ލިބޭ މީހުންގެ ވާހަކަ ބަޔާންކުރެއްވިއިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ގޮތުގަ ބަޔާންކުރައްވަނީ، އެ ސަލާމަތްތެރިކަން ލިބޭ މީހުންގެ ގޮތުގަ ބަޔާންކުރައްވަނީ ހިތް ޠާހިރުކޮށްގެން އަންނަ މީހުން. ވަޙީކުރައްވާ އަންގަވަނީ، يوم لا ينفع مال ولا بنون. އެ ދުވަހަކީ އެއީ މުދަލަކުން އަދި ދަރިންގެ ކިބައިން ފައިދާ ނުކުރާނެ ދުވަހެއް. إلا من أتى الله بقلب سليم. އެ ދުވަހުގަ ފައިދާ ކުރާނީ ސަލާމަތުން ހުރި ހިތަކާގެން ﷲ ގެ ޙަޟްރަތަށް ޙާޟިރުވެއްޖެ މީހަކަށޭ. އަދި އެހެންކަމުން އަޅުގަނޑުމެންގެ ހިތްތައް ޠާހިރު ކުރުމަކީ، އަޅުގަނޑުމެންގެ ހިތުގެ ޢަމަލްތައް ޠާހިރު ކުރުމަކީ ވަރަށް މުހިންމުވެގެންވާ ކަމެއް. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ، إن الله لا ينظر إلى صوركم ولا إلى أموالكم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވަޑިގެން ވަނީ ތިޔަބައިމީހުންގެ ސޫރަޔަކަށެއް ނޫނޭ، އަދި ތިޔަބައިމީހުންގެ މުދާވެރިކަމަކަށް ވެސް ނޫނޭ. ولكن ينظر إلى قلوبكم وأعمالكم. އެހެނެއްކަމަކު އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވަޑިގެން ވަނީ ތިޔަބައިމީހުންގެ ހިތަށާ އަދި ތިޔަބައިމީހުންގެ ޢަމަލުތަކަށޭ. އަދި މިތާނގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގުނަވަންތަކުން ކުރާ ޢަމަލުތަކުގެ ވާހަކަ ބަޔާން ކުރުމުގެ ކުރީގަ ހިތުގެ ވާހަކަ ބަޔާން ކުރައްވާފަ ވުމުން، ހިތުގެ ޢަމަލުތައް ގުނަވަންތަކުގެ ޢަމަލުތަކުގެ މައްޗަށް މާތްވެގެން ވާކަން، މަތިވެރިވެގެން ވާކަން އަހަރެމެންނަށް އެނގިގެންދޭ. އަދި އެހެންކަމުން ހިތުން އަޅުގަނޑުމެން ކުރާ ޢަމަލުތަކާ މެދުގަ ވަރަށް ބޮޑަށް ސަމާލުވުމަކީ މުހިންމު ކަމެއް. އަދި އެކަން އަޅުގަނޑުމެންނަށް އެނގިގެންދާ އެއް މިސާލަކަށް ބަލާލާފިކަމުގަ ވާނަމަ، އެއްދުވަހެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް މީހަކު އައިސް ދަންނަވަނީ، ﷲ ގެ ރަސޫލާއޭ، متى الساعة؟ ޤިޔާމަތް ޤާއިމުވާނީ ކޮން ދުވަހަކުހޭ؟ ޙަދީޘް ކުރައްވަނީ، ماذا أعددت لها؟ ތިބާ އެ ދުވަހަށްޓަކާ ތައްޔާރުކުރީ ކޮން ޢަމަލެއްހޭ؟ އަދި އޭނަ ދަންނަވަނީ، ﷲ ގެ ރަސޫލާއޭ، ما أعددت لها من كثير صلاة ولا صيام ولا صدقة. އޭ ﷲ ގެ ރަސޫލާއޭ، ތިމަންނަ އެ ދުވަހަކަށްޓަކާ މާ ގިނަ ހެޔޮ ޢަމަލުތަކެއް ތިމަންނަ ނުކުރަމޭ، މާ ގިނަ ނަމާދުތަކަކާ، މާ ގިނަ ރޯދަތަކެއް ހިފާ، މާ ގިނަ ޒަކާތް، މިކަހަލަ މާ ގިނަ ހެޔޮ ޢަމަލުތަކެއް ކުރި މީހެއް ނޫނޭ ތިމަންނައަކީ. ولكني، އެހެނެއްކަމަކު އޭ ﷲ ގެ ރަސޫލާއޭ، أحب الله ورسوله، ތިމަންނަ ﷲ އާ އެ އިލާހުގެ ރަސޫލާ ދެކެ ލޯބިވަމޭ. ޙަދީޘް ކުރައްވާ އަންގަވަނީ، أنت مع من أحببت، ތިބާ ވަނީ ތިބާ ލޯބިވި މީހަކާއެކުގައި. އާދެ، ހިތުގެ ޢަމަލެއް ލޯބި ކުރުމަކީ، ލޯބިވުމަކީ. އެ ޢަމަލުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލާ މި ޙަދީޘް ކުރައްވަނީ އޭނަ ވަނީ ޤިޔާމަތްދުވަހުން އެ ނަބިއްޔާއާ އެކުގާކަން. އާދެ، އޭނަގެ ޢަމަލުތަކުގެ ވާހަކަ، ނަމާދުގެ ވާހަކަ، ރޯދާގެ ވާހަކަ، ޞަދަޤާތުގެ ވާހަކަ އަތުވެއްޖެ ނަމަވެސް، އޭނާގެ ހިތުގެ ޢަމަލުގެ ސަބަބުން އެ ދަރަޖަ އޭނާއަށް ލިބިގެން މިދިޔައީ. އާދެ، އެހެންކަމުން އަޅުގަނޑުމެންނަކީ ހިތުގެ ޢަމަލުތަކާ މެދު ސަމާލުވާ ބައެއްކަމުގަ ވާންވާނެ.